ކުރެއްވި. މަބުރޫރު ޙައްޖަކަށް ސުވަރުގެ ނޫން އެހެން ޖަޒާއެއް ނުވޭ. ޙައްޖު ނުވަތަ ޢުމްރާގެ މާތް އަޅުކަމަށްދާ ކޮންމެ މީހަކު އެންމެ ފުރަތަމަ އަދި އެންމެ މުހިއްމު ކަމަކަށް އޮންނާނީ ފުރިހަމަ ތައުބާއަކުން ތައުބާވުން. ކުރެވިފާވާ ކުށް ފާފަތަކުން ތައުބާވެ، ﷲ އަށް ފާފަ ފުއްސެވުން އެދި ދުޢާ ކުރުން އެއީ އެންމެ އިސް ވާޖިބެއް. އަދި ޙައްޖަށް ފަހު ފާފަ ނުކުރުމަށް ޢަޒުމް ކަނޑައަޅަން ވާނެ. އެހެނީ ޙައްޖު ނުވަތަ ޢުމްރާ ވާ ކޮންމެ މުސްލިމަކުވެސް އެ މާތް ބިމުން ތިމާ އަންނަނީ މުޅިން އާ ޙަޔާތެއް، އާ ރޫޙަކާ އެކުގައޭ. ޙައްޖަކީ ކެރިކުޅަދާނަވެގެންވާ މުސްލިމުންނަށް ވާޖިބުވެގެންވާ އަޅުކަމެއް. އޭގެ މާނަޔަކީ ޙައްޖު ވުމަށް ކުރަންޖެހޭ ޚަރަދު ކުރަން އެ މީހަކަށް ކުޅަދާނަވެގެން ނުވާނަމަ ޙައްޖު ވާޖިބެއް ނުވާނެ. އެހެން ކަމުން ޙައްޖު ކުރަން ބޭނުންކުރާ ފައިސާއަކީ ޙަލާލު ފައިސާއަށް ވުން ވަރަށް މުހިއްމު. ޙަރާމް ގޮތުގަ ހޯދާފާވާ ފައިސާއިން ޙައްޖު ކުރުމުން އެ ޙައްޖު މާތް ﷲ ޤަބޫލު ނުކުރައްވާނެ. އެހެނީ ޙަލާލު އެއްޗެއް ނޫނީ ﷲ ޤަބޫލެއް ނުކުރައްވާނެ. ފައިސާގެ ގޮތުގަ ތަނަވަސްކަން ހުރި ނަމަވެސް، ޖާނުގަ ދަތުރުކުރުމުގެ ބުރަ އުނދަގޫ ތަޙައްމަލު ކުރުމުގެ ބާރު ނެތްނަމަވެސް، ޙައްޖު ވާޖިބެއް ނުވާނެ. އެހެން ކަމުން މުސްކުޅިވެ ގައިބާރު ދެރަވަންދެން ޙައްޖު ކުރަން މަޑު ނުކުރާށޭ. ގައިގަ ވަރު ހުއްޓާ ޙައްޖުގެ މާތް އަޅުކަން އަދާ ކުރާށޭ. ޙައްޖުގެ އަޅުކަމަށް ފުރުމުގެ ކުރިން މީހެއްގެ މައްޗަށް އަނިޔާއެއް ކުރެވިފާ ވާނަމަ، މަޢާފަށް އެދޭށޭ. ދަރަންޏެއް އޮތްނަމަ ނުވަތަ އަމާނަތެއް ބޮލުގަ އެޅިފާ ވާނަމަ އަދާ ކުރާށޭ. މީހެއްގެ އެއްޗެއް ނުޙައްގުން އަތުލާފާ ވާނަމަ އެ އެއްޗެއް އަނބުރާ ދޭށޭ. އާއިލީ ގުޅުން ބަދަހިކޮށް، އެއްބަޔަކު އަނެއްބަޔަކާ ގުޅުން ޤާއިމްކޮށް ހިތްހެޔޮ ކުރާށޭ. ޙައްޖަށް މައްކާއަށް ގޮސް އުޅުމުގެ ތެރޭގަ ވަރަށް ބޮޑެތި ތަކްލީފްތަކާ ކުރިމަތިލާން ޖެހޭނެ. އެ ތަކްލީފްތަކަށް ކުރިމަތިލާނީ އިމްތިޙާނެއްކަން ދަނެގެންނޭ. އަޅުކަމުގެ ތެރޭގަ އުޅޭ އިރުގަޔާ ގިނަ ބަޔަކާ އެކު އުޅޭއިރު އަޚްލާޤުގެ މާތް ސިފަ އިސްކުރާށޭ. އެއްބަޔަކު އަނެއްބަޔަކަށް މުޢާމަލާތް ކުރުމުގަ ސަމާލު ވާށޭ. ނެތި ނުބައި ވާހަކަ ދެއްކުމާ ހަޑިހުތުރު ޢަމަލުތަކުން ދުރުހެލިވާށޭ. ހަށިގަނޑާ ފޭރާމުގެ ސާފު ޠާހިރުކަމަށް ޚާއްޞަ ސަމާލުކަމާ ފަރުވާތެރިކަމެއް ބަހައްޓާށޭ. އިސްލާމް ދީނަކީ ރިވެތި އަޚްލާޤުގެ ދީނެއް. މައްކާގެ މާތް ބިމަށް ދަނީ ޙައްޖުގެ މާތް އަޅުކަން އަދާކުރަންކަން އެންމެ ހިނދުކޮޅަކަށްވެސް ހަނދާން ނައްތާ ނުލައްވާށޭ. ވީހާވެސް ގިނަ ވަގުތެއް ޙަރަމްފުޅުގަ ހޭދަ ކުރެވޭތޯ ބަލާށޭ. ޒިކުރާ، ނަމާދާ، ޤުރުއާން ކިޔެވުމުގަ ވަގުތު ހޭދަ ކުރާށޭ. ޖަމާޢަތުގަ ނަމާދު ކުރުމަށް އިސްކަން ދޭށޭ. ކަންނެއްކަމުން ދުރުވެ، އަޅުކަމުގަ ހީވާގިވާށޭ. އާދެ، މިއަދު ޕްރޮގްރާމްގަވެސް ދީނީ ޢިލްމުވެރިއެއްގެ ބައި އެބަ ހިމެނޭ. ދީނީ ޢިލްމުވެރިޔަކު މެދުވެރިކޮށް ތިބޭފުޅުން ޙައްޖުގަ ޢަމަލު ކުރައްވާ އިރު ހެއްދެވޭ ބައެއް ގޯސްތަކާ އަދި އެހެނިހެން ބައެއް މަޢުލޫމާތުވެސް އެބޭފުޅާ މެދުވެރިކޮށް ޙިއްޞާ ކުރައްވާނެ. މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކު މި އިންނެވި ބޭފުޅަކީ އަލްއުސްތާޛް ސައުދުﷲ އިބްރާހީމް. ސައުދުﷲ، މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. އަޅުމެން މި ޙައްޖަށް ގޮސް އުޅޭ އިރުގަ މި ދުވަސްވަރަކީ ޙައްޖު މޫސުން ވަރަށް ކައިރިވެފަ އޮތް ދުވަސްވަރަކަށް ވުމާއެކު، ޙައްޖަށް ވަޑައިގަންނަވާ ބޭފުޅުން ޙައްޖަށް ތައްޔާރުވުމުގަ ވަރަށް ގިނަ ކަންތައްތަކަކަށް އެބަ ޖެހޭ ސަމާލުކަން ދެއްވަން. އެގޮތުން ޙަޖަރުލް އަސްވަދުގަ ބޮސްދިނުމާ މިފަދަ ކަންކަމަކީ މި ކުރިން ޙައްޖަށް ވަޑައިގަންނަވާފަ ތިއްބެވި ބޭފުޅުންނަށްވެސް މި ތަންކޮޅެއް އުނދަގޫ، އެހެނަސް ވަރަށް ޝައުގުވެރި ކުރުވަނިވި ކަމަކަށް އެބަވޭ. އަދި ބައެއް ބޭފުޅުންނަށް ވަރަށް ބޮޑެތި އޮޅުންތަކެއްވެސް މިކަމުގަވެސް އަރާ، އެއީ ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް ކަމަށް ޤަބޫލު ކުރެވި، އެކަން ނުކުރެވުނީމަ އެކަމާ ފަހުން ހިތާމަފުޅު ކުރައްވާތަން ވެސް އެބަ ފެނޭ. އަދި މި ޙައްޖަށް އެތައް މިލިއަނެއްގެ ބަޔަކު ދާއިރުގަ އެކަމަކީ ކުރަން އެހާ ފަސޭހަ ކަމެއް ނޫން. ކިހިނެއްތޯ މި ކޮންމެހެން ކުރަން ޖެހޭނެ ކަމެއްތޯ، އަދި މިކަން ނުކުރެވިއްޖިއްޔާ އެއްވެސް ކަހަލަ މި ފިދިޔައެއް ދިނުން ނުވަތަ އެއްޗެއް ކަތިލުން ކަހަލަ ކަމެއް އޮވޭތޯ؟ އާދެ، ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، މި ޙައްޖަށް ވަޑައިގަންނަވާ ބޭފުޅުން އަދި ޢުމްރާއަށް ވަޑައިގަންނަވާ ބޭފުޅުން ވެސް ހަގީގަތުގަ އެ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ހެދޭ ގޯހެއް މި ޠަވާފު ކުރުމުގެ ތެރޭގަ މި ހެދޭ ބައެއް ކަހަލަ ގޯސްތައް. އޭގެ ތެރޭގަ މި ފާހަގަކޮށްލެވޭ މި ޙަޖަރުލް އަސްވަދަށް ބޮސް، ތި ވިދާޅުވި ގޮތަށް ޙަޖަރުލް އަސްވަދަށް ބޮސްދޭން ގަދަކަމުން އުޅޭތަން އުޅުން އަސްލު. ހަގީގަތުގަ ގަދަކަމުން ޖާގަ ހޯދައިގެން ބާރުގެ ބޭނުންކޮށްގެން އެފަދަ ގޮތަކަށް ޙަޖަރުލް އަސްވަދަށް ބޮސްދިނުމެއް ނޯންނާނެ. އެއީ ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފައިވާ ކަމަށް ޞަޙީޙު ބުޚާރީއާ މުސްލިމްގައި އައިސްފައިވަނީ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަޖަރުލް އަސްވަދަށް ބޮސް ބޮސް ނުދިން ނަމަ، ތިމަން ކަލޭފާނު ޙަޖަރުލް އަސްވަދަކަށް ބޮސް ނުދިނީމުހޭ. ޙަޖަރުލް އަސްވަދަށް މުޚާޠަބު ކުރައްވާ. އެއީ ތިމަން ކަލޭފާނަށް އެނގޭ އެއީ ހިލަގަނޑެއްކަން. އެހެންމަ ރަސޫލު ޞައްލަމް ހިލަޔަށް ބޮސް ދެއްވީތީ، ޢުމަރު ރަޟިޔަﷲ ޢަންހު ހިލަޔަށް ބޮސް ދެއްވި. އެހެންމަ ގަދަކަމުން އެ ބޮސް ދިނުމަކީ އެއީކީ އެއްވެސް ހާލެއްގަ އެ އިޙްތިރާމުގެ ގޮތުން ބެލި ކަމުގަ ވިޔަސް ގެފުޅު އަރިހުގަ މީހަކު ކޮށްގެން ވާނެ ކަމެއް ނޫން. ހަމައެއާއެކު ޠަވާފުގެ ތެރޭގަ ވެސް ހަގީގަތުގަ ވަރަށް ބައިވަރު މި ގޯސްތައް އެބަ ހެދޭ. އެއީ ބައެއް ބޭފުޅުން ޙަޖަރުލް އަސްވަދަށް އަރާ ހަމަވުމުގެ ކުރިން އެބަ ޠަވާފު ކުރަން ފައްޓާ. ހަގީގަތުގަ ޠަވާފު ކުރަން ފެށޭ ހިސާބަކީ ޙަޖަރުލް އަސްވަދުގެ އެ ހިލަޔަށް ސަލާމް ކުރުމަށްފަހު. އެހެންމަ ހަމައެއާއެކު ޠަވާފު ކުރަމުން ދާއިރުވެސް ހުރިހާ ފަހަރުތަކުގަ ރަމަލް ކުރުން ނުވަތަ ދުވެފަ ބާރަށް ދިޔުމަކީ ވެސް އެއީކީ ކޮށްގެން ވާނެ ކަމެއް ނޫން. އެހެންމަ އެ ހެދޭ ގޯސްތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ އެއްފަހަރުން އަނެއް ފަހަރަށް ހަގީގަތުގަ ރަނގަޅު ކުރަން. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ އިތުރު ކަމެއް، ބައެއް ބޭފުޅުން މި ޠަވާފު ކުރަމުން ވަޑައިގަންނަވާއިރުގަ އެބަ މި ޙިޖުރު އިސްމާޢީލް ތެރެއަށް ވަދެގެން އެބަދޭ މަގުކުރު ކުރަން ގޮތަށް. ހަގީގަތުގަ އެވެސް ކަޢުބަތު ގެފުޅުގެ ބައެއްގެ ގޮތުގަ ބެލެވޭނެ. ސަބަބަކީ އެއީ ގެފުޅު ވަށައިގެން ޠަވާފު ކުރުމަކީ ޙިޖުރު އިސްމާޢީލް ވެސް ވަށައިގެން ހިމެނޭ ގޮތަށް ޠަވާފު ކުރުން. އެނޫން ކަމަށް ވެއްޖިއްޔާމު އެމީހަކަށް އެ ކުރެވެނީ ހަގީގަތުގަ ގެފުޅުގެ ބައެއް ވަށައިގެން ޠަވާފު އެ ކުރެވެނީ. ދެން ހެދޭ ބައެއް އިތުރު އެހެން ގޯސްތަކުގެ ތެރޭގަ ފާހަގަކޮށްލެވެނީ ރުކުން ޔަމާނީގަ ނޫން އެހެން ތަންތާނގަ ބޮސްދޭން މަސައްކަތް ކުރުން. ހަގީގަތުގަ މި ބޮސްދިނުމުގެ ގޮތުން ކުރެވެނީ ހަމައެކަނި ޙަޖަރުލް އަސްވަދު ނުވަތަ ރުކުން ޔަމާނީގަ. އިތުރު ތަނެއް ގޮތުގަ އެއީކީ މި މަތީ ކަމެއް ނުވަތަ އޭގެ ދަރަޖާގެ ގޮތުން އެއްވެސް ކަމެއް ހިމެނޭ ކަމެއް ނޫން. ދެން ފާހަގަކޮށްލެވޭ އިތުރު ކަމެއް ގޮތުގަ މި ބައެއް ބޭފުޅުންނަށް ގަބޫލު ކުރެވިފަ މި އޮންނަނީ ޙަޖަރުލް އަސްވަދަކީ ވަރަށް މާތް އެއްޗެއްގެ ގޮތުގަ. އެހެންމަ ޙަޖަރުލް އަސްވަދަށް އިޤްތިދާވާ ހިސާބަށް އެބަ އާދޭ ބައެއް ފަހަރު. އެހެންމަ އެ ވިސްނުން އެގޮތަށް ގެންގުޅުމަކީ ވެސް އެއީ ވަރަށް ބޮޑު ގޯހެއް. ހަގީގަތުގަ އަޅުގަނޑުމެން ޙަޖަރުލް އަސްވަދުގެ މަގާމު މަތިވެރި މި ކުރަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަޖަރުލް އަސްވަދަށް ބޮސް ދެއްވީތީ. އެހެންމަ ޙަޖަރުލް އަސްވަދުގެ ދަރަޖަ އަޅުގަނޑުމެންނަށް ހަމައެކަނި މި ފެށޭ ހިސާބަކީ އެއީ ހިލަޔަކީ އޭގެ ޒާތުގަ އެއްވެސް ކަމެއް މީހަކަށް ކޮށްދެވޭނެ އެއްޗެއް ނޫން. އެއީ ހަމައެކަނި އޭގެ ދަރަޖަ އަޅުގަނޑުމެންނަށް އެނގެނީ މިދެންނެވި ވާހަކަ. އާދެ، އަޅުގަނޑުމެންނަށް ވަރަށް ތަފްސީލްކޮށް ތި ވިދާޅުވެ ދެއްވި ޙަޖަރުލް އަސްވަދުގަ ބޮސްދިނުމުގަ ހެދޭ ބައެއް ކަހަލަ ގޯސްތަކާ އަދި ކޮށްގެން ނުވާނެ ކަންތައްތައް. މީގަ ޙަޖަރުލް އަސްވަދުގަ ބޮސްދޭން ބޭނުންވާ މީހަކަށް އެކަން ކުރަން ފުރުސަތު ނުލިބި، އެތަނުގެ ކައިރީގަ ގިނަ އަދަދެއްގެ ބަޔަކު އެއްވެ އުޅުމުގެ ސަބަބުން ޙަޖަރުލް އަސްވަދުގަ ބޮސްދިނުމުގެ ފުރުސަތު ނުލިބިއްޖެ މީހަކު ދެން ޢަމަލު ކުރަން އޮންނަ ގޮތަކީ ކޮބައިތޯ؟ ކިހިނެއްތޯ ޙަޖަރުލް އަސްވަދާ ސަލާމް ކުރާނީ؟ ޙަޖަރުލް އަސްވަދާ ހަމަޔަށް އެމީހަކަށް އެންމެ ކައިރިއަކަށް ދެވޭ ހިސާބަކަށް ދިޔުމަށްފަހުގަ، بسم الله الله أكبر، މިސާލަކަށް މިފަދަ ޢިބާރާތަކުން ނުވަތަ السلام عليك، އެގޮތަށް ސަލާމުން ސަލާމް ކޮށްލެވިދާނެ. އެއީ ނުވަތަ މި ބޮސްދިނުމުގެ ގޮތުން އަޅުގަނޑުމެންނަށް މި އިޝާރާތު ގޮތުން ވެސް ބޮސްދެވިދާނެ. އެކަމަކު އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ މަސައްކަތް ކޮށްގެން ނުވާނެ އެތަނުގަ ޠަވާފު ކުރަމުންދާ އެހެން މީހުންނަށް އުނދަގޫވާ ގޮތަށް އެހެން މީހުން ފަޅާލާފަ ގަދަކަމުން ގޮސް މި ޙަޖަރުލް އަސްވަދުގަ ބޮސްދޭން މަސައްކަތް ކުރުން. އެހެންކަން ވާނަމަ އަޅުގަނޑުމެންނަށް އެ ދެވެނީ ނުބައި މަގަކުން. އަޅުގަނޑުމެން އެކަން އިޞްލާޙު ކުރަން ޖެހޭނެ. ޠަވާފު ކުރުމުގަ ވެސް ހެދޭ ބައެއް ގޯސްތަކުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ވަރަށް ތަފްސީލްކޮށް ކުރިން ވިދާޅުވެ ދެއްވައިފި. މި ޠަވާފު ކުރުމުގަ އަޅުގަނޑުމެން ހުރަސް ކޮށްގެން ނުވާނެ ބައެއް ސަރަހައްދުތަކަށް ނޭނގި ނަމަވެސް ބައެއް ފަރާތްތަކަށް އެބަ ދެވޭ. މި ކޮބައިތޯ ޠަވާފު ކުރުމުގަ ސަމާލުކަން ދޭންވީ ކަންތައްތަކަކީ އެންމެ އެދެވޭ ގޮތުގަ އެންމެ ރަނގަޅަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ސާބިތުވާ ގޮތަށް ޠަވާފު ކުރުމަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓަންވީ ކިހިނެއްތޯ؟ އާދެ، އަޅުގަނޑުމެން ޠަވާފު ކުރަން ފަށާނީ އަބަދުވެސް ޙަޖަރުލް އަސްވަދަށް، بسم الله الله أكبر. އެއީ އަޅުގަނޑުމެން ޠަވާފު ކުރަން ފަށާ ހިސާބު. އެގޮތުން ފަށާއިރުގަ ފިރިހެން ބޭފުޅުން، އެބޭފުޅުން ހުންނަންވާނީ އެބޭފުޅުންގެ އިޙްރާމުގެ ފަރާތުން ކަނާތް ފަރާތުގެ ކޮނޑު ފެންނަ ގޮތަށް، އެ މި ކިޔަނީ އިޟްޠިބާޢުކޮށް، އެގޮތަށް ހުރެގެން ޠަވާފު ކުރައްވާނީ. ޠަވާފު ކުރައްވާއިރުގަ ރުކުނު ޔަމާނީއަށް އަރާ ހަމަވުމަށް ފަހުގަ، ربنا آتنا في الدنيا حسنة މި ދުޢާ ކިޔާނެ. ދެން އެގޮތަށް ހަތްބުރު ހަމަކުރަމުން ދާނީ. ދެން އެނޫން ކޮންމެ ތަނެއްގަ އެމީހަކު ބޭނުން ހެޔޮ ދުޢާ ރަނގަޅު ކޮންމެ ދުޢާއެއް ވެސް ކުރެވިދާނެ. އެހެންވީމަ، މީގަ އަޅުގަނޑުމެން ޠަވާފު ކުރާއިރުގަ މި ޠަވާފު މި ކުރަނީކީ އަޅުގަނޑުމެން އެކަންޏެއް ނޫންކަން، މިތަނުގަ އިތުރު އެހެން މީހުން ވެސް އެބަ ޠަވާފު ކުރާކަން. އެހެންވީމަ، އަޑުބާރުކޮށް ވަކިން އެއްޗެއް ނުކިޔުމާ، އެހެން މީހުންނަށް އުނދަގޫވާނެ ހުރިހާ ކަމަކުން އަޅުގަނޑުމެން ސަލާމަތްވާން، ރައްކާތެރިވާންޖެހޭ. އެފަދަ ކަމެއް ނުކުރެވޭނެ ގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ވެސް ބަހައްޓަންޖެހޭ. މިސާލަކަށް އަޅުގަނޑުމެން ބައެއްފަހަރު ވަރަށް ގިނަ މީހުން އެއްކޮށް އަތުގުޅުވާލައިގެން ޠަވާފު ކުރަން ދާތަން އަޅުގަނޑުމެންނަށް ފެނޭ ހަގީގަތުގަ. އެގޮތަށް މިސާލަކަށް 10 ވަރަކަށް މީހުން އެއްކޮށް އަތުގުޅުވާލައިގެން ޠަވާފު ކުރާ ކަމުގަ ވާނަމަ، ފަހަތުން އަންނަ މީހުންނަށް އަދި އެނޫން މީހުންނަށް ވެސް ތަފާތު އުނދަގޫތަކެއް ކުރިމަތިވުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު މިސާލަކަށް ދެ މީހުން ގޮތަށް މިސާލަކަށް ދާކަމުގަ ވާނަމަ، އަޅުގަނޑަށް ހީވާގޮތުން އިތުރު އެހެން މީހުންނަށް އުނދަގޫ ނުވާނެ ގޮތަށް އެކަންތައްތައް ކުރެވޭނެ. އާދެ، ނިންމާލުމުގެ ކުރިން ފާހަގަކުރައްވާނެ އިތުރު ކަމެއް އެބައޮތްތޯ މި ދެ ކަންތަކާ ގުޅޭގޮތުން؟ އަޅުގަނޑުމެން ކޮންމެ ބޭފުޅަކުވެސް ޙައްޖަށް ނުވަތަ ޢުމްރާއަށް ވަޑައިގަންނަވާއިރުގަ އެ ބޭފުޅުންނަށް އެ ދެއްވާފައިވާ ފޮތް ރަނގަޅަށް ވީހާވެސް ގިނައިން އެ ފޮތް ރަނގަޅަށް ކިޔާ ވިދާޅުވެލައްވާށޭ. އަޅުގަނޑުމެން މީހުން ކައިރީގަ ސުވާލުކޮށްގެން ކުރެވޭއިރު ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް ދިމާވޭ ރަނގަޅު ނޫން ޖަވާބުތައް ލިބޭތަން ވެސް. އޭގެ ބަދަލުގަ އެ ފޮތުގަ އެއްގޮތަށް އަޅުގަނޑުމެން ފުރަތަމަ ކިޔުމަށްފަހުގަ ދެން ނޭނގިއްޖެ ނަމަ، އެ އަޅުގަނޑުމެން އެ މި ޢިލްމުވެރި ކައިރީގަ އެކަމާ ބެހޭގޮތުން ސުވާލު ކޮށްގެން ދެން ކުރިއަށް ގޮއްސި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަވެގެން ދާނެ. އެއީ ހަގީގަތުގަ ޙައްޖު ޢުމްރާއަކީ ކޮންމެ ބޭފުޅެއްގެ ވެސް އެންމެ މަޤްޞަދު އެ ފުރިހަމަ ގޮތުގަ ޙާޞިލް ވާނެ ކަމެއް ކަމަށް ވުމަށް އެދި މަސައްކަތް ކުރަން ޖެހޭނެ. އެއީ ތަޤްވާވެރިކަމާ އެއްކޮށް އެކަން އަޅުގަނޑުމެން ކޮށްފި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންގެ ވެސް އެ ޢަމަލު ޤަބޫލު ކުރައްވާނެ އިންޝާﷲ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ތި ދެއްވި އަގުހުރި މަޢުލޫމާތުކޮޅަށްޓަކާ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ކަމާ ގުޅޭ ޢިލްމުވެރިން މި ދެއްވާ އަގުހުރި އިރުޝާދުތަކު ހިއްޕަވައިގެން ތިބޭފުޅުންގެ ޙައްޖަކީ ތިބޭފުޅުން މި ހުރިހާ ދުވަހު ކުރެއްވި ބުރަ މަސައްކަތުން އެއްކުރެއްވި ފައިސާއިން ތި ކުރައްވާ މަތިވެރި އަޅުކަމަކީ ވީހާވެސް ކާމިޔާބު އަޅުކަމަކަށް ވެގެން ދިޔުން. އާދެ، ޙައްޖަށް އަލަށް ވަޑައިގަންނަވާ ބޭފުޅުން ވެސް އަދި ކުރިން ޙައްޖު ކުރައްވާފަ ތިއްބެވި ބޭފުޅުން ވެސް ޙައްޖު ކަންކަން އިންތިޒާމް ކުރެއްވުމުގަ މި ތިއްބަވާ ބޭފުޅުން ދެއްވާ އިރުޝާދުތަކަށް ސަމާލުވެ، އެއާ އެއްގޮތަށް ޢަމަލު ކުރުމަކީ ވެސް މި ޙައްޖު ކަންކަން ކާމިޔާބު ކަމާއެކު ފަށައިގެން ގޮސް ކާމިޔާބު ކަމާއެކު ނިންމާލުމުގަ ވަރަށް މުހިއްމު ކަމެއް. މިއަދު ޕްރޮގްރާމްގަ ވެސް ކަމާ ގުޅޭ ތަޖުރިބާކާރެއްގެ ފަރާތުން ތިބޭފުޅުންނަށް މުހިއްމު މަޢުލޫމާތުތަކެއް ގެނެސްދިނުމަށް އަޅުމެން މަސައްކަތް ކުރަމުން އެބަދަން. އެގޮތުން މިވަގުތު ސްޓޫޑިއޯގަ އަޅުގަނޑާއެކު ވަޑައިގެން މިއިންނެވީ އިބްރާހިމް ރަމީޒް، ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން. އިބްރާހިމް، ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. މި ޙައްޖުވެރިން އުފުލުމުގަ ތިބޭފުޅުން ތި އަދާކުރައްވާ ދައުރުގެ ތެރޭގަ ވަރަށް ބޮޑެތި ދަތިތަކާވެސް ބައެއްކަހަލަ ކަންކަމުގަ ކުރިމަތިވަމުން ދާކަމަށް އަޅުގަނޑުމެންނަށް މަޢުލޫމާތު ލިބޭ. ކޮބައިތޯ މައިގަނޑު ގޮތެއްގަ މި ޙައްޖުވެރިން އުފުލުމުގަ ކުރިމަތިވާ ދަތިތަކަކީ؟ ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު ދައްޗަކަށް އަނެއް މައިގަނޑު ވަރަށް ބައިވަރު ކަންތައްތަކެއް އެބަހުރި އިނގޭތޯ. އެންމެ ފުރަތަމަ ބަލާލަމާ އަޅުގަނޑުމެން އަނެއް މާލެއިން ފުރައިގެން ގޮސް ޖިއްދާ އެއާޕޯޓުގަ ޖައްސާ ހިސާބުން ފެށިގެން އެ ދިމާވާ ކަންތައްތަކަށް އިނގޭތޯ. އަޅުގަނޑުމެންގެ މި މިހާރު ޙައްޖުގެ ކަންތައްތައް ހަމަޖެހިފަ މިއޮންނަ ގޮތުން މި ދަތުރުފަތުރުގެ އިންތިޒާމާ، މިދެންނެވި މައްކާއަށް ދިޔުމުގެ އިންތިޒާމާ މި ކަންތައްތައް ހަމަޖެހިފަ މިއޮންނަނީ އެކޮޅުގަ މި އަނެއް މި މުޠައްވިފް ކިޔާ މީހެއް އިނގޭތޯ. އަނެއްހެން ކިޔާ ކަމަށް ވެއްޖާމަ އޭޖެންޓެއް ގޮތުގަ ހުންނަވާ އަޅުގަނޑުމެން އެޕޮއިންޓް ކުރާ ފަރާތުން އެ އިންތިޒާމް ހަމަޖައްސަނީ. ދެން އަނެއް ކަންތައްތައް ދިމާވާ ގޮތުން އަޅުގަނޑުމެންނަށް ގޮސް ވަރަށް ގިނައިރު މަޑުކުރަން ޖެހޭ އިނގޭތޯ. ދެން މިފަހަށް އަޅުގަނޑުގެ އެންމެ މި ފުރަތަމަ ޙައްޖުގަ އަޅުގަނޑަށް ތަޖުރިބާ ކުރެވުނު މި އެއާޕޯޓުގަ އަޅުގަނޑުމެން ބަސް އަންނަންދެން ގާތްގަނޑަކަށް މަޑުކުރަން ޖެހުނު 4 ގަޑިއެއްހާއިރު އިނގޭތޯ. 4 ގަޑިއެއްހާއިރު މަޑުކޮށްގެން ތިބިއިރު ދެން ބައެއް ބޭފުޅުން މި އެކި އުމުރުގެ ބޭފުޅުން މި ތިބެނީ. އެހެންމަ މި ބަނޑުހައިވުމާ ދެން އަނެއް ބައެއްކަހަލަ މި ޒަރޫރީ ބޭނުންތައް ފާހާނައަށް ދިޔުމާ އެކަހަލަ ކަންތައްތަކަށް މި ދާން މި ވަގުތުވެސް ބޭނުންވޭ. ދެން ހަމަ ކުއްލިއަކަށް އަޅުގަނޑުމެން ކައިރި ބުނެފާނެ މި މިހާރު ބަސް އެބަ އާދޭ، އެހެން ވަގުތުން ލައިން ހަދާށޭ. އަޅުގަނޑުމެން މިދިޔަ ފަހަރު ހަތަރު ފަހަރު ލައިން ހަދަން ޖެހުނު. އެކަމު ހަމަ ކޮންމެ ފަހަރަކު ހަމަ މަޑުކޮށްގެން ތިބެފަ ޖެހެނީ އަނެއްކާވެސް އަނބުރާ ގޮސް އިށީންނަން. ދެން އަޅުގަނޑުމެން ބަސްތަކަށް މީހުން ހަމަޖައްސަވަން ބަލާއިރު އެކި ބޭފުޅުން އެކި ދިމަދިމާލުގަ ވާނެ އިނގޭތޯ. ދެން އެ ބޭފުޅުން އެއްކުރުމުގަ ވަރަށް ބޮޑެތި ދަތިތަކާ ދިމާވޭ. ދެން މީގެ މި އަޅުކަމަކީ ހަމަ ކެތްތެރިކަމާ ގުޅިފައި އަޅުކަމެއް. އެހެންވީމަ ވަރަށް ބޮޑަށް ކެތްތެރިވާން ޖެހޭ އަސްލު މި. ތި ފާހަގަކުރެއްވި ފަދައިން މި އަޅުކަމުގަ ހަމަ ވަރަށް ބޮޑަށް ކެތްތެރިވާން ޖެހޭ ކަން އަޅުގަނޑުމެންނަށް އެނގޭ އެއް ކަންތައް މީ. ކޮންމެ އަހަރެއްގެ ޙައްޖު މޫސުމުގަ އެތައް މިލިއަނެއްގެ މުސްލިމުން އެއްފަހަރާ ޖަމާވެ އުޅޭއިރު، ތި ވިދާޅުވާ ކަހަލަ ދަތި ކަންތައްތައް ކުރިމަތިވަމުން ދާނެ. ހަމަ ޔަގީނުން ވެސް އެހާ ބައިވަރު ބަޔަކު އެއްތަނަކަށް ހެން ޖަމާވެ އުޅޭ އުޅުމުގަ. ކިހިނެއްތޯ ތި ބޭފުޅުން އިރުޝާދު ދެއްވަނީ މި ކަންކަމުގަ ބައެއް ފަރާތްތަކު ހިތްހަމަނުޖެހުންތަކެއް ވެސް އަތުވެދާނެ. އެފަދަ ބޭފުޅުންނަށް ތި ބޭފުޅުން ދެއްވާ ނަސޭހަތަކީ ކޮބައިތޯ؟ މި އަޅުންމެން ދޭ ނަސޭހަތަކީ މިހާރު މި އަޅުންމެން ހަވާލުވެގެން ދާ މީހުން އިނގޭތޯ. އަސްލު މިދޭ އިންސްޓްރަކްޝަންތަކަކީ އެބޭފުޅުންނަށް އެބޭފުޅުންގެ ރައްކާތެރިކަމަށްޓަކާ ދޭ އިންސްޓްރަކްޝަންތަކެއް. އެހެންވީމަ އެ ކަންތައްތައް އެދޭ ނަސޭހަތްތައް ގަބޫލު ކުރައްވާށޭ، އެންގުންތަކަށް ތަބާވާށޭ. މިސާލަކަށް މި އަޅުންމެން އިންނާނެ އަންގާފަ މި ހޮޓަލުން ބޭރަށް ކޮންމެ ތަނަކަށް ދިޔަސް ވެސް، މިސްކިތަށް ދިޔަސް ވެސް، އަދި ކިތަންމެ ކައިރި ވިޔަސް ވެސް، އެގޮތަށް ވަޑައިންނަވާއިރު އެ ބޭފުޅުންނަށް ދީފަ އިންނަ ކާޑު ގެންދަވައްޗޭ. ހަމަ ބައެއް ބޭފުޅުން އެހެން އަޅުންމެން ދަންނަވާލީމަ ވިދާޅުވޭ، މިތާ ކައިރީގަ މި އަޅުގަނޑަށް ނުއެއް ގެއްލޭނެ، ހަމަ އަޅުގަނޑު ގޮސްލާފަ މި އަންނަނީ އަޅުގަނޑަށް އިނގޭ. އަނެއް އެހެން ނަމަވެސް ހަމަ އެބަހުރި އިނގޭތޯ މިދިޔަ ފަހަރުވެސް ހަމަ އެގޮތަށް ގޮސްގެން ބައެއް ބޭފުޅުންނަށް ހޮޓަލަށް އަންނަން ނޭނގި، އަނެއް ދެން އަޅުގަނޑު ގެއްލުނީކޭ ނުދަންނަވާނަން، ގިނަ އިރުތަކެއް ފަހުން ހޮޓަލަށް މި އާދެވެނީ. ދެން އަނެއް މައްސަލައަކަށް މި ދިމާވަނީ ސިއްހީ ގޮތުން، އަނެއް މި ޑޮކްޓަރުން އެބަ ލަފާ ދެއްވާ މިސާލަކަށް ވަކި ބޭފުޅަކަށް މި ހަރަމަށް ކޮންމެ ގަޑިއެއް ކޮންމެ ދުވަހަކު ތަވާފު ކުރަން ދިޔުމުގެ ބަދަލުގަ، އަނެއް މި އެ ބޭފުޅާގެ ބަލި ހާލަތަށް ކޮންމެސް ކަހަލަ ބަދަލެއް، ރަނގަޅު ބަދަލެއް އަންނަންދެކަށް ހޮޓަލުގަ މަޑުކުރައްވަން އިނގޭތޯ، އަރާމު ކުރައްވަން އެބަ އަންގަވާ. އެއީ އެ ބޭފުޅެއްގެ ރައްކާތެރިކަމަށްޓަކާ. އެކަމަކުވެސް ހަމަ ބައެއް ބޭފުޅުން އެގޮތަށް އިންސްޓްރަކްޝަން ގަބޫލު ނުކުރައްވާ އެބަ ވަޑައިންނަވާ ހަމަ ހަރަމަށް ވެސް ހުރިހާ ގަޑިއެއްގަސް ހަމަ މެންދުރު ހޫނުގަސް އެބަ ވަޑައިންނަވާ. ދެން އެގޮތަށް ވަރަށް ހިތާމަވެރި ކަންތައްތައް ވެސް އެބަހުރި ދިމާވެފަ. މި އަޅުގަނޑަށް މި މިދިޔަ ފަހަރުވެސް ތަޖުރިބާ ކުރެވުނު އަނެއް ހަރަމް ތެރެއަށް ބޭފުޅަކު ހަމަ ގޮސް އަނބުރާގަނެގެން ވެއްޓިގެން އަޅުންމެން މެޑިކަލް ޓީމް އެކޮޅަށް ގެންދަން ޖެހުނު. އެހެންވީމަ އެކަހަލަ ކަންތައްތައް އެބަ ދިމާވޭ. މީގަ އެންމެ މުހިއްމު ކަމަކީ އަޅުންމެން އެ ދޭ އިރުޝާދުތަކަށް ތަބާވެ އެއާ އެއްގޮތަށް އަމަލު ކުރުން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުންމެންގެ ޕްރޮގްރާމަށް ވަޑައިން ތި ދެއްވި އަގުހުރި މައުލޫމާތުކޮޅަށްޓަކާ. އަޅުމެން އުއްމީދު ކުރަނީ އެކަމާ ގުޅޭ ތަޖުރިބާކާރުން ދެއްވާ މައުލޫމާތުގެ އިތުރުން މި ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރެއްވުމަށް ތިބޭފުޅުން އެ މަތިވެރި ބިމަށް ވަޑައިން އުޅުއްވާއިރުގަ ކަމާ ގުޅޭ ޑޮކްޓަރުންނާ އަދިވެސް ދީނީ ޢިލްމުވެރިންނާ މި ޙައްޖު ކަންކަން އިންތިޒާމް ކުރައްވާ ފަރާތްތަކާ މި ހުރިހާ ފަރާތްތަކެއްގެ އިރުޝާދުތަކާ އެއްގޮތަށް ޢަމަލު ކުރައްވައިގެން ވަރަށް ކެތްތެރިކަމާއެކު ތިއްބަވައިގެން ތިބޭފުޅުން ތި ކުރައްވާ މަތިވެރި ޙައްޖުގެ އަޅުކަން ކާމިޔާބުކަމާއެކު މަބްރޫރު ޙައްޖަކުން ނިންމާލުން. އާދެ، ނިމިދިޔަ ޕްރޮގްރާމްގައި އަޅުމެން ވާނީ މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ޙައްޖަށް ތައްޔާރުވުމަށް ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭ ބައެއް މައުލޫމާތު ވެސް ތިބޭފުޅުންނާ ހިއްސާކޮށްލާފަ. އެގޮތުން މި ޕްރޮގްރާމްގައި ވެސް ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ކުރަމުންދާ މަސައްކަތްތަކާ އަދި ވަމުންދާ ތައްޔާރީތަކާ ގުޅޭ ބައެއް މައުލޫމާތު ދެއްވުމަށް ވަނީ ހަމަޖެހިފަ. ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ވަޑައިން މި އިންނެވީ ޙައްޖު ކޯޕަރޭޝަންގެ މެނޭޖިން ޑައިރެކްޓަރ. މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. މި ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ޙައްޖަށް މި ވަޑައިންނަވާ ބޭފުޅުންނަށް ޙައްޖު ކިޓް މިވަނީ ތައާރަފް ކުރައްވާފަ. ދެން މިދިޔަ ޕްރޮގްރާމްގައި އަޅުމެން ކޮންމެސް ވަރަކަށް ޙައްޖު ކިޓްގެ ވާހަކަ ދައްކާލިން. މި ޙައްޖު ކިޓްގެ ތެރޭގަ ކޮން ކޮން ކަންތައްތަކެއްތޯ މި ކޮން ކޮން އެއްޗިއްސެއްތޯ މި ހިމެނެނީ؟ އާދެ، އެނގިލައްވާނެ ޙައްޖަށް ދާއިރުގަ ނުވަތަ ޢުމްރާއަށް ދާއިރުގަވެސް އަޅުމެން ޙައްޖު ކޯޕަރޭޝަން ފެށުނީއްސުރެވެސް އެބަ ދެން ޙައްޖު ކިޓެއް. އެހެންނަމަވެސް މިއަހަރުގެ ޙައްޖު ކިޓަށް ތަފާތަކީ އަޅުމެން މިވަނީ ޙައްޖު ކިޓުގެ ހުރިހާ އައިޓަމްސްތަކެއް އަޅުމެންގެ ކޯޕަރޭޓް އައިޑެންޓިޓީއާ އެއްގޮތަށް ޙައްޖު ކޯޕަރޭޝަންގެ ލޯގޯއާ މި އެއްޗިއްސާ އެއްކޮށް އަޅުމެންގެ ހާއްސަ ޑިޒައިނެއް ކުރެވިގެން މި ކިޓް މިހާރު މިވަނީ ތައާރަފް ކުރެވިފަ. ދެން ކިޓްގަ ހިމެނޭނީ މައިގަނޑު ގޮތެއްގަ ޙައްޖަށް ދިޔުމަށް ބޭނުންކުރާ ފޮއްޓާ، އިޙްރާމާ އަދި އޭގެ އިތުރުން ޓޮއިލެޓްރީ ބޭގަކާ އަދި ވޭސްޓް ބޭގެއް. ދެން މީގެ އިތުރުން އަޅުމެން ހަމަ މި ކިޓް ތެރޭގަ މި ހިމެނޭ ދުޢާ ކާޑާ އަދި އޭގެ އިތުރުން ޙައްޖަށް ތައްޔާރުވުމަށް ބޭނުންކުރާ ފޮތަކާ. މި ޙައްޖު ކިޓުގަ ހިމެނޭ މައިގަނޑު އައިޓަމްސްތަކެއް. އަދި އޭގެ އިތުރު އިޙްރާމް ވެސް ހިމެނޭ. ދެން މި ކިޓުގެ ފަސޭހައަކީ އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ ކޮންމެ ދިމާލަކުން ފެނުނު ކަމުގައި ވެސް އަޅުމެންގެ ކިޓް ފާހަގަ ކުރަން އިނގޭތޯ. އެބޭފުޅަކަށް މި ފޮށި ގެއްލުނު ކަމުގައި ވިޔަސް އަދި ނުވަތަ އަޅުމެންގެ މި ބޭގް އަޅައިގެން އުޅޭ ކަމުގައި ވަނީ ނަމަވެސް ޢުމްރާގެ ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ އަޅުމެންނަށް ފާހަގަ ކުރަން. އެހެންވީމަ މި ކިޓަކީ ހަގީގަތުގަ ބުނަންޏާ ޙައްޖަށް ނުވަތަ ޢުމްރާއަށް ދާ ފަރާތްތަކުގެ ލުއިފަސޭހަ ކުރުމުގެ ގޮތުން އަޅުމެން ތައާރަފް ކޮށްފައިވާ ކިޓެއް. އާދެ، މި ކިޓުގެ ތެރޭގަ ހިމެނޭ ބައެއް އެއްޗެހީގެ ތެރޭގަ ވިދާޅުވެއްޖެ ދުޢާ ކާޑެއްގެ ވާހަކަ. އާދެ. އަޅުގަނޑު ހިތުން އަލަށް ޙައްޖަށް ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ކޮންމެސް ވަރަކަށް މި އެނގެން ބޭނުންވާނެ ދުޢާ ކާޑު އޭގެ ތަފްސީލެއް ކުރުގޮތަށް ވިދާޅުވެދެއްވާ. ދުޢާ ކާޑަކީ އިޙްރާމް ގަތުމަށް، އިޙްރާމް، މިދެންނެވި ޢުމްރާ ކުރުމަށް ނިޔަތް ގަތުން ފެށިގެން ޢުމްރާގެ އަޅުކަން ނިމެންދެން، ނުވަތަ ޙައްޖުގެ އަޅުކަން ނިމެންދެން، ޙައްޖުގެ ތެރޭގަ ދާ ހުރިހާ ދުޢާތަކެއް އަޅުމެން ބުކްލެޓެއްގެ ސިފައިގަ އަޅުމެން މިހާރު ވާނީ ޗާޕުކޮށްފަ. އެހެންވީމަ ޢުމްރާގެ ތެރޭގަ އުޅޭއިރުގަސް އަދި ޠަވާފު ކުރާއިރުގަސް ވަރަށް ފަސޭހަވާނެ މި ބުކްލެޓުން ޠަވާފުގެ ބުރު ހަމަ ކުރާއިރުގަ އެ އިންނަ ދުޢާއެއް ކިޔުމަށް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ. އޭގެ އިތުރުން އަޅުމެން މި ދުޢާތައް ހަމަ ވަރަށް ކުރީބައިގަސް އެބަ ޢުމްރާވެރިންނަށް އަރުވަން. އެހެން ނަމަވެސް ކޮންމެ ބޭފުޅަކަށް އެހާ ބޮޑަށް ފަސޭހަ ނުވާނެ ހިތުދަސް ކުރާކަށް. އެހެންވީމަ އަޅުމެން ހަމަ ކޮންމެ ބޭފުޅަކަސް މި ފަސޭހައިން ގަނޑު އެއްލޭ ކަހަލަ ގޮތަކަށް ހިމެނޭ ދުޢާ ބުކްލެޓެއް މި އަރުވަނީ ކޮންމެ ބޭފުޅަކަށް. އޭރުން ޢުމްރާގެ އަޅުކަން ފުރިހަމަވެގެން ދާއިރުގަ ހުރިހާ ދުޢާތަކެއް އެބޭފުޅުން ވަރަށް ފަސޭހައިން ކިޔޭނެ. ދެން ޙައްޖަށް ވަޑައިގަންނަވާ ބޭފުޅުންނަށް މި އެރުވޭ ޙައްޖު ކިޓް، މި ކިޓް ހަމަ ގައިމުވެސް މި ކޮންމެ ބޭފުޅަކަށް ވެސް ތަންކޮޅެއް ކުރީބައިގަ ލިބިއްޖެޔާ ތި ވިދާޅުވިހެން ދުޢާތައް ވެސް ދަސްކުރަން ފަސޭހަވެގެން ދާނެ. މި ކިހާ ތަނެއްގަތޯ މި ކިޓް ޙައްޖުވެރިންނާ ހަމަޔަށް މި އެރުވެނީ؟ އަޅުމެންގެ މި ޙައްޖު ކިޓް މި މަހުގެ 15 ހިސާބުގަ އިރާދަކުރެއްވިއްޔާ ހުރިހާ ފަރާތަކަށް ވެސް އެރުވޭނެ. އެހެންނަމަވެސް އަޅުމެންގެ ދުޢާ ކާޑުތައް މިހާރުވެސް ވާނީ، އެ ދުޢާތައް ވާނީ ހުރިހާ ޙައްޖުވެރިންނަށް ވެސް އެރުވިފަ. އެއީ އެބޭފުޅުން ކުރިން ދަސްކުރުމަށްޓަކާ. އެހެންވީމަ ދުޢާ ކާޑުތައް ވާނީ ކުރިން އެރުވިފަ. އެހެންނަމަވެސް އޭގެ ފައިނަލް ބުކްލެޓް އިރާދަކުރެއްވިއްޖެއްޔާ މި 15ގަ އަޅުމެން ކިޓް ހަވާލު ކުރާއިރުގަ ހަވާލު ކުރެވޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމް ވަޑައިގެން ތި ދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ. މި ޕްރޮގްރާމް ވެސް ނިންމާލާފަ ވަކިވެލާނީ މި ޕްރޮގްރާމްގެ ޒަރީއާ މި ގެނެސްދެވުނު ބައިތަކުން ތިބޭފުޅުންނަށް އަގުހުރި މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމުގެ އުއްމީދުގަ. ހުރިހާ ބޭފުޅުން ވެސް ޝައުގުވެރިކަމާއެކު ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.